ครับ สวัสดีท่านผู้ชมช่องพ่อเลี้ยงพาเพลินที่เคารพรักทุกท่านครับ ฝนตกมาแล้วก็ได้ไถนาแล้วพี่น้องเอ้ย ได้นายช่าง ฮะ มากับจุ้ยลงเลย มาม้างรถหรือมาซ่อมรถ ม้างรถ เอ้ย ต่างไง ผีน้องนกซุ้มครับเนี่ย กำลัง อันนี้ปรับหยังมันแซม ดึงขึ้นดึงลงบ่ ลง ฮะ ปรับ อ๋อ ขนาดลง บ่ พอแล้ว มันก็หักตัว ฮะ สั่นควัน มัน ฮะ ก็ควันใช้บ่ฮอดกัน ตัวมันก็ขนาดลง บ่ จักแรงแซมคันนี่ 60 60 แรงบ่ M6040 ครับ อันนั้นก็ M6040 กันอีกคันหนึ่งครับ อันนี้เป็นคันใหม่ ออกมาใหม่ นี่เป็นคันใหม่คือกันละเลยเนาะ แซมเนาะ อันนี้ก็ใหม่คือกัน แต่ว่ามีแต่ขี่เราครับ มีแต่วัยรุ่นครับ มีแต่ตีนผีครับ มีแต่ตีนผี กำลังปรับผ่านหน้าครับ อันนี้ หกผ่านครับ สอง สี่ หก หกผ่าน หกผ่าน มีผ่านดันพร้อม อันนี้คันใหม่ ซื้อมาใหม่ครับเนี่ย เป็น เพิ่งออกมา แต่ว่ายังบ่ทันลุยไป แต่ก็อุปกรณ์ครบ มึงอย่าลู่ใส่กูเด้อ เอา อุ้ย อุ้ย เดินเบิดหามไง ผ่านแล้วครับ เฮ้ย ระวังมอไซค์ด้วยแซม อันนี้เป็นหลานครับ หลานมาขับให้ เลยไปเลย อย่าใส่รีโวทเด้อ ไปเลยบ่ ไปไปไป เบิ่งหางล่างแน่น่ะ ใส่หัวไปยี่อ้วนเนี่ยน่ะ อาแซมนี่บ่ได้เกียร์มือบ่ เกียร์มือบ่ได้ใส่เกียร์มือบ่ เกียร์นี่บ่ โอ้ เอ้ยเอ้ยเอ้ย มาแล้วพวกนั้นน่ะ โอ้ เอ้ย มาเจอกันหน่อยเด้ มาเจอกันหน่อยเด้ อันนั้น เดี๋ยวอย่าซ้อนรถกูเด้อเว้ย เอ้ย ไปครับ ไปลุย ไป เดี๋ยว เดี๋ยวมาไป เอ้ย อันนี้เจ็ดผ่านครับ นี่เจ็ดผ่าน บ้านเฮานี่ครับ เอ้ย อัดใส่กันว่าซั่นเนาะ ซุมห่านี่ เดี๋ยวคันนี้พ่อเลี้ยงสิขับไปเองครับเนี่ย พ่อเลี้ยงไปไถ รุ่นนี้สี่ผ่านครับเนี่ย ไว้ไถ สี่ผ่านเขาเฮ็ดมาเพื่อที่สิไถนาแก่น โดยเฉพาะนี่ เข้าดีขนาดนี้ เคครับ คลิปนี้ไว้ส่ำนี้นะครับเด้อ สวัสดีครับ